น้องธิดาลาวสู้ซนสุดๆ มื้อคืนนี้ทั้งเดิกทั้งดื่นก็ต้องมาบันทึกเสียงเพลงจากใจคนลาว เพื่อส่งดวงวิญญาณของพระองค์ท่านให้ไปสู่สวรรคาลัย มีบรรดาเหล่ายูทูบเบอร์เต็มอยู่ในห้องอัดให้กำลังใจน้องธิดาลาว ทักทายสวัสดี FC แฟนคลับตอนเช้าๆ มื้อนี้ฮีบมาพบมาพ้อกันแต่เช้า ปกติแล้วเจบ่าวลาวก็ต้องมาพบมาพ้อพ่อแม่พี่น้องในช่วงระยะเวลา 8 โมง 9 โมงเป็นต้นไป แต่ว่ามื้อนี้เป็นมื้อพิเศษแหน่จักหน่อยหนึ่ง ต้องได้มาพบพ้อกัน เอาตั้งแต่เช้าๆ เพราะว่าต้องได้มาติดตามการเคลื่อนไหวของน้องธิดาลาว บ่ฮู้ว่าจบตอนจักโมงบันทึกเสียง เพลงเขาเอิ้นว่าเพลงหยัง เพลงเฉพาะกิจ เพลงเฉพาะกาล แต่งขึ้นมาเสี้ยววินาที ถ้าพวกเจ้าฮู้แล้วพวกเจ้าจะทึ่งว่าการที่แต่งเพลงของพ่อภูศรีวิไลแต่งขึ้นมา บ่ฮอดชั่วโมงซ้ำเนาะ เดี๋ยวเจบ่าวลาวสิไปอ่านสู่ฟัง มื้อคืนนี้หลังจากที่เข้าห้องอัดบันทึกเสียงไปช่วงระยะหนึ่ง บ่าวภูศรีวิไลก็ออกมาโพสต์เคลื่อนไหวว่า แต่งเนื้อฮ้องไม่ถึง 1 ชั่วโมง ส่งให้อาจารย์โนช่วยทำดนตรี ธิดาลาวท่องเพลงระหว่างทาง ระหว่างเดินทางมาห้องอัด มาถึงก็บันทึกเลย ตัวจิ๋วแต่พลังเกินร้อย ท่านผู้ชม FC แฟนคลับ อันนี้ความชื่นชมจากพ่อภูศรีวิไล ความจริงแล้วนะ คันถ้าเด็กน้อยอายุอานามส่ำเดียวกันนี่ ช่วงระยะนั้นคือช่วงพักผ่อน ช่วงนอน กำลังนอนแซบ บ่อยากลุก บ่อยากตื่น แต่ว่าน้องธิดาลาวน่ะ เดินทางจากเฮือนช่วงหัวค่ำ กว่าจะมาฮอดห้องอัด ใช้เวลา 2-3 ชั่วโมง ช่วงนั้นช่วงกำลังนอนหลับนอนแซบ แต่น้องธิดาลาวบ่หลับบ่นอน ท่องเพลง พ่อภูแต่งบ่ฮอดชั่วโมง น้องธิดาลาวท่องเพลง 2 ชั่วโมง 3 ชั่วโมง มาห้องอัด ฮอดปึ๊บกะอัดบันทึกเสียงเลย อยู่ทางด้านหน้าห้องบันทึกเสียงคนเต็มอยู่หั่นท่านผู้ชม ยูทูบเบอร์ประมาณ 4-5 ช่อง ใส่ชุดสีดำเพื่อไว้อาลัย น้องธิดาลาวก็ใส่ชุดสีขาว น่าจะได้มาจากแม่ฮัก USA มื้อนั้น ถ้าเจบ่าวลาวจำบ่ผิดนะ คันจำผิดต้องขออภัยนำเด้อ ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน บรรยากาศในห้องอัดว่ามันเป็นแนวใด แล้วจึงมาพ้อกันในระยะต่อไป เริ่มต่อ ร้องต่อเลยนะ ของคนไทยไปทั่วแผ่นดิน ตื่นเช้าได้ยินข่าวเศร้าพระพันปีหลวง ตกใจจนพูดไม่ออก เหมือนตอกเข็มเป็นพันดวง ลงตรงกลางหัวใจ สาวลาว สาวลาว อ่ะ ขอคำสาวลาวใหม่ สะเทือนหัวใจของคนไทยไปทั่วแผ่นดิน ตื่นเช้าได้ยิน ได้ยิน ข่าวเศร้าพระพันปีหลวง ตกใจจนพูดไม่ออก เหมือนตอกเข็มเป็นพันดวง ลงตรงกลางหัวใจ คนลาวมาสิ้น จุดเทียนหัวใจ ถวายบูชาพระพันปีหลวง ก้มกราบแผ่นดินของแม่ วอนสิ่งศักดิ์สิทธิ์ทั้งปวง ส่งเสด็จพระพันปีหลวง คืนสู่สวรรคาลัย การที่เป็นศิลปินหมอลำนี่ต้องได้อดได้ทนได้สู้ น้องสู้แบบนี้นี่ก็ถือว่าเป็นพื้นฐานที่ดี ที่พ่อภูแม่เพิ่งสอนให้น้อง มีจิตใจอันเข้มแข็งแบบนี้ คันถ้าอนาคตเนาะ ปล่อยเพลงออกมาอีก 2-3 เพลงนี่ คันถ้าว่าโด่งดังเปรี้ยงปัง การงานก็จะหลั่งไหลเข้ามาเทมา แล้วเจ้าก็จะได้ไปขึ้นคอนเสิร์ตตอนกลางคืนทุกคืน และมันก็จึงจะเฮ็ดให้น้องมีความเข้มแข็ง มีพื้นฐานอันที่ดีแบบนี้ ยามใดก็ฮอดโมงแล้วบอกให้ลูกนอนเด้อ นอนเด้อลูก นอนเด้อลูก ฮอด 7 โมงแลงแล้วบอกให้นอน ให้นอน ให้นอน จักหน่อยก็สิชินเคยจากการนอนไว แล้วคันถ้าโด่งดังต่อไป ไปขึ้นคอนเสิร์ต มันบ่ได้ขึ้นตอนเว็นเสมอไปนะ มาส่วนใหญ่แล้วหมอลำนี่ขึ้นคอนเสิร์ตตอนกลางคืน เพราะฉะนั้นละการฝึกฝนหล่อหลอมให้น้องนอนเดิกไว้ มันก็เป็นการดี และก็บ่คิดบ่ฝันว่าเด็กน้อยอายุ 11 ปีจะสู้ซนขนาดนี้ ท่องเนื้อฮ้อง 2 ชั่วโมง 3 ชั่วโมง แล้วก็มาเข้าห้องอัดเลย เดินทางมาเมื่อยพอแฮงแล้ว บ่ได้พักผ่อน อ่านอยู่หั่นแหละ โอ้ย พ่อภูศรีวิไลจึงออกมาโพสต์เคลื่อนไหวว่า สู้มาก ทนมาก แต่ว่าคนที่เก่งที่สุดอยู่ในกลุ่มบ้านศรีวิไลนั่นก็คือพ่อภูศรีวิไล แต่งเพลงบ่ฮอดชั่วโมง มันสมอง เถิงว่าอาจจะบ่ซาบซึ้งกินใจกับบทเพลง ต่อบทเพลงของผู้อื่น ถ้าเอาไปแข่งขันกับปรมาจารย์ กับครูเพลงระดับชาติผู้อื่น แต่อย่างน้อยๆ เพลงนี้ก็กลั่นกรองออกมาจากใจคนลาว จากใจพี่น้องชาวลาว ซึ่งมีต่อพระองค์ท่าน ท่านผู้ชม FC แฟนคลับ 8 ชั่วโมงที่ผ่านมานี่ บ่าวภูศรีวิไลก็มาเคลื่อนไหว ขอเป็นตัวแทนคนลาวถวายความอาลัยแด่ ถวายความอาลัยแม่แผ่นดินไทย โอ้ย ท่านผู้ชมเอ้ย ถือว่ามันเหนือคาดหมายหลาย เหนือคาดหมาย ทั้งลูกทั้งพ่อ พากันอดทนสู้เพื่อแม่ของแผ่นดิน เพื่อจะส่งแม่ของแผ่นดินเป็นครั้งสุดท้าย มันสมองมีเท่าใด เหื่อแฮงมีเท่าใด อดหลับอดนอนกะอย่า มาสมทบพละกำลังให้แม่ครั้งสุดท้าย นี่นะน้องธิดาลาว โพสต์เมื่อ 7 ชั่วโมงที่ผ่านไป ป๊าโถ คนมาประกอบความคิดความเห็นเกือบ 100 คอมเมนต์ เดี๋ยวเจบ่าวลาวสิไปอ่านสู่ฟังเด้อ คำเห็นนี่บอกว่า เห็นไหม เด็กเขาแยกออก เวลาเล่น เวลาทำงาน ไม่เหมือนคนเม้นว่าน้อง คิดใหม่เด้อ อย่าอายเด็กเด้อ อย่าให้เด็กถอนหงอก ว่าซั่น ผู้ต่อมาก็บอกว่า เก่งมากเจ้าหญิงธิดาน้อย ร้องเพลงส่งเสด็จพระพันปีหลวงสู่สวรรคาลัย คนต่อมาบอกว่า สู้ๆ น้องธิดาลาวคนเก่ง เป็นกำลังใจให้ ผู้นี้บอกว่า ขอน้อมส่งพระพันปีหลวงสู่สวรรคาลัย ต่อมา ต่อมา มีแต่ว่าเยี่ยมว่าซั่นเด้ เยี่ยมมากๆ อีหลี ทำดีๆ ว่าซั่น ยอดเยี่ยมมาก เพลงนี้จะดังมากกว่าหอบฝันข้ามโขงนะครับ ว่าซั่น เอ้า ทุกคน คลิปนี้ก็น่าจะฝากฝังเอาไว้ตอนเช้าๆ มื้อนี้ก็แล้วกัน ติดตามการเคลื่อนไหวของน้องธิดาลาวกับพ่อภูศรีวิไลอยู่ในห้องอัดในค่ำคืนมื้อคืนนี้ ผ่านไปอย่างทุลักทุเล เพราะว่าแต่งเพลงบ่ฮอดชั่วโมง และให้น้องเล่าบ่ฮอด 2-3 ชั่วโมงซ้ำ การบันทึกเสียงมันก็ต้องยากแล้วแหละ แต่ข้อยเชื่อว่ามันต้องผ่านพาไปให้ได้ มาตกใส่มือพ่อภูกับน้องธิดาลาว เป็นคนสู้ชีวิตอยู่แล้ว บ่มีอิหยังเหนือความคาดหมาย สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี